މި މެނިފެސްޓޯ ބިނާވެގެން މިދަނީ އަޅުގަނޑުމެން އެމްޑީޕީގެ މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ބޭނުންކުރާ ތިން މައިގަނޑު ތިން ތަނބުކަމުގަވާ ވިޔަފާރިއަށް ފަހި، ރައްޔިތުންނަށް ބާރު އަދި ދިރިއުޅެން ފަސޭހަ މި ތިން ތަނބުގެ މައިގަނޑު ތިން އަސާސަށް ބަހާލެވިގެން. މިރޭ އިފްތިތާޙު ކުރެވިގެން މި ދިޔައީ ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އަދި އިރާދަކުރެއްވިޔާ އެ އިންތިޚާބު ކާމިޔާބު ކޮށްގެން ބޭފުޅުން ކައުންސިލް ހިންގާއިރުގަ ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ކުރާނެ. އަޅުގަނޑު ބަލާއިފި މި ކުރިން އަޅުގަނޑާ ހިސާބަށް ގެނަ މި ޑްރާފްޓް ހެދުމުގެ ތެރެއަށް ވެސް އަޅުގަނޑު ވެސް ލަފަޔާ އެކީގަ މި ހިސާބަށް ގެނެވިފަ. ޕާޓީ މިފަހަރުގެ އިންތިޚާބު ކެމްޕޭން ކުރިއަށް ގެންދިޔުމުގަ ގެންގުޅެފަ އޮތީ ވީހާވެސް ބޮޑަކަށް ޑީސެންޓްރަލައިޒްކޮށް ބާރުތައް ދޫކޮށްލާ، އެ ރަށެއްގެ ވިސްނުމާ، އެ ރަށެއްގަ ތިބި ބައެއްގެ ޚިޔާލާ އެކީގަ މެނިފެސްޓޯ ހެދުން. އެގޮތުން އެކި ދާއިރާތަކުގަ މެނިފެސްޓޯތައް ހަދަމުން ދިޔައީ. އެގޮތުން ހިންނަވަރު މި ތައްޔާރުކޮށްފަ މިއޮތް މެނިފެސްޓޯއަކީ މިރަށުގެ ވަރަށް ގިނަ ބައެއްގެ ވިސްނުމަށް އަދި އަޅުގަނޑުމެންގެ މި ކެންޑިޑޭޓުންނަށް މިހާރު ތިއްބެވި ކައުންސިލަރުންނަށް ޕާޓީގެ މި ދާއިރާގަ ތިއްބެވި އިސް ބޭފުޅުންނާ އެކީގަ ކުރެވިފަ މަސައްކަތް. ރައްޔިތުން އެންމެ ބޮޑަށް ކައުންސިލުގެ ފަރާތުން ބޭނުންވަނީ ފަސޭހައިން ދިރިއުޅެވޭނެ ގޮތަށް ރަށުގެ މަގުތަކާ، ރަށުގެ ލައިޓްތަކާ، އަދި ރަށުގެ އެހެނިހެން ބޯހިޔާވަހިކަމުގެ ކަންތައް ވެސް އިންތިޒާމް ކުރުން. ކޮންމެ ބޮޑެތި މަޝްރޫޢުތައް ހިންގުމަށް ބަނދަރު ހަދަން ތަންކޮޅެއް އުނދަގޫވާނެ ކައުންސިލް. އެހެންނޫން ދެންމެ އެ ބުނިހެން މަގުގަ ބައްތިތައް ރަނގަޅަށް ދިއްލާ ސޯލާ ކުރުމުގެ ޕްރޮގްރާމެއް ހިންގިދާނެ. އެއީ ހަމަ ކައުންސިލަކުން ކޮންމެހެން ކުރަންޖެހޭ. އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ހަމަ ވަރަށް ރަނގަޅު އަޅުގަނޑުމެން އިރުޝާދު ދިން ގޮތަށް ތައްޔާރުކޮށްފަ މެނިފެސްޓޯއެއް. މިރަށުގެ ކެމްޕޭން މެނޭޖަރ އަރުޝަމަށް އަދި ކައުންސިލަރުންނަށް މީގަ ބައިވެރި ހުރިހާ މީހުންނަށް ޕާޓީގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު. އެވަތީ އެންމެ ފަހު ތަބު ނަފާވެރިވީމައި. އޭގެ ދަށުން މިއިންނަނީ ރަށުގެ އިޤްތިޞާދު ފުޅާކޮށް އައު ފުރުޞަތުތައް ހޯދައިދިނުން. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވިސްނާފަ އިންނާނީ ލޯކަލް ޓޫރިޒަމް ހިމެނޭ ވަރަށް ގިނަ މީހުންގެ ހުވަފެނެއް މި އަސްލުގަ. ހަމަ މިހާރުވެސް ވަރަށް ބައިވަރު ފަރާތްތައް މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. ހިންނަވަރަށް ލޯކަލް ޓޫރިޒަމް ގެންދާ ކައުންސިލުން މިހާރުވެސް މަސައްކަތް ފަށައިގެން އުޅެނީ. އަޅުގަނޑުމެންގެ ވިސްނުން އެބައިން ހިންނަވަރު ލޯކަލް ޓޫރިޒަމް ހޯމް ސްޓޭ ކުރިއަށް ގެންދިއުމަށް.